ดีพี่น้อง สบายดีเอฟซีทุกท่าน พ้อกันคือเก่าพี่น้องกับช่องสาวบัวไลพี่น้องเอ้ย มาพ้อกันยามเช้าๆ บุกแต่เช้าแต่เช้าแท้ๆ 7 โมงกว่า สวัสดีป้าลุงเบิดทุกคนเนาะ สิเมือสีข้าว สิเมือสีข้าว ฝนก็ตก ตกเบิดคืนเมื่อคืนนี่ ใครแน่แต่กู้แล้วบ่นี่นะ กู้แล้ว กู้แต่เพิ่งบ่ได้เนี่ย เออ กู้ค่ำวานนี่ ฝนบ่ได้ห้ำบ่ ไปสีจักสอบอันเนี้ย สามสอบ สิไปสีข้าวพี่น้อง เออ ผักแพวเอามาแต่ไสนอน แพวอันบ่เชียงเอามาให้ เอ้า คือบ่ใส่เสื้อนะ ใส่เสื้อไป เสื้อเขาถ่ายไปทำไร เออ บ่ได้ไปนำใด เจ้าช่วยหน้าแล้วบ่ เจ้าสิไปนะ ตื่นแต่เช้าแท้ๆ บ่ นอนอยู่เทิงพุ้น เป็นได้เมื่อคืนนี่ ฝนบ่ได้สาดบ่ สาด สาด ฝนสาด ฝนสาดนะ ทางก็เปื้อนเปื้อนมากะดิ ขับรถที่บ้านบ่อยากไป เมื่อวานนี้ไผมาหาวาน บ่น้องแคน ไผมาหา บอยไปเอาแคน เป็นอยู่ แล้วมาไปแคนแป๊บสอง แต่เราคิดตัวแล้วอยาก ถ้าอยาก แต่ลุงบอยเอามือนำ เอามือ ลุงบอยมาตั๋วเอาน้องแคน แล้วตั๋วว่าเราสิพาไปปากซองไว้ซิ มาแล้วเราพาไปเฮือนเราบ่ บ่น้องแคน เอาเสือนี่ เอาเสือ แล้วเมื่อเรานอนไป มันพัดงานไปเหลือ เห็นกินกินแต่กิน ไปฉันนอนเอี้ยงเอี้ยงเลยหมูตา สวัสดีป้าลุงนะลูก ไม่ได้ไปลุง สวัสดีป้าลุง กำลังใส่เสื้อทีมที่ไปอันสีขาว สีขาวมาให้ไผ สีขาวมา ฮะ สีขาวให้มา สีขาวมาฝากลุงบอย สีขาวมาฝากลุงบอย กินแน่ ลองเบิ่งข้าวใหม่ นี่เอาข้าวตัวนี้ หาเอาอันนี้ลุงบอยเขา เกิบซุมเจ้าไปใส่ คือบ่ใส่เกิบ ใส่เกิบบ่ ใส่เกิบไหมลูก เกิบมาอีกเจ้า บ่ คือบ่เมือโรงเรียนน้องแคน บ่ น้องแพตตี้น่ะสิพา เอ้ย น้องแนนน่ะสิพาไปหยิบสิ้นมื้อนี้ อยู่ในบ้านนี่แหละ สารหิน หยิบมื้อเดียวก็แล้วดอก เพิ่นว่างอยู่ เพิ่นว่าว่างหมดมื้อ เพราะว่าฝนตกแล้วเพิ่นบ่ได้เกี่ยวข้าว แล้วมื้ออื่นน่ะเมือโรงเรียน มื้ออื่นวันหยังเนาะ วันจันทร์บ่ เมื่อกี้ว่า มาขี่รถบ้านเนี่ย เมือของชุมเฮา น่าจะนำมื้ออื่นไปอันจดชื่อก็ได้ บ่ บ่ได้พากันเฮียนเลยบ่นี่ ฮะ ฮะ กระเป๋าบ่เห็น อ้าว ไผเอาไป จับเก่งพี่สัก จังสิเข้ามื้อสองมื้อจังสิขึ้นโลด พากันใส่เกิบ มาใส่ให้เร็ว ไปใส่ให้ลูก ยังบ่ทันกินข้าวบ่ลูก กินแล้ว กินกับหยัง กินกับผัดหมี่ ผัดหมี่ ขอเอาเงินผัด เอามาโชว์ กินหนังก้อนหนึ่ง กินหนังอนุบาล พ่อองุ่นผัดว่าซั่น พ่อองุ่นผัดอันหมี่มาให้เมื่อวานนี่ สิพากันไปสีข้าว กินแล้วสิพากันไปสีข้าวว่าซั่น กินผัดหมี่อีกแล้ว ฮะ กิน กินข้าว กินข้าว กินหมี่อีก บ่กินข้าวเลย เออ ข้าวยังติ่มๆ อุ่นข้าวเย็นเอา เด้อเมื่อแหละ ไปแก่เอาเด้อ คันจะเอาไปเขา โอ้ มาเจอ บ่ เอาเขาโรงเรียนเถอะ ลงไปแล้วไปแก่เอาเด้อ แก่เอาข่อยนี่ละ ไป ใส่รถจักร เขาก็ขี่ไปเวียกจ้ะ ไปสอนเอาก็บ่ไป อยากเข้าอยู่อันแค่โรงเรียนนะ เขาอนุบาลแล้วปีนี้ ปีหน้าก็ ป.1 เลย ไปซื้อชุด ไปซื้อชุด ไปซื้อ ชุดนักเรียน ไปแล้ว ไปแต่เช้า ยันไปสีขาวเดี๋ยวยันสวยมาเดี๋ยวยันมันอันนั้น ยันคนหลาย เดี๋ยวมันสิยาก บ่ได้เสียเงินแล้วเนาะ เอาออกสวนนะ ยัน ไปโรงเรียนก็สิใส่เงินสิ ไม่ก็ให้ก็จะเสียหน้า ใส่กันไปขอนำลุงบอยพุ้นเด้อ ลุงบอย ลุงบอย ข้อยจะไปโรงเรียนแหละ เพิ่นมาแก้ห้องน้ำให้ใหม่ สบายดีป้าลุง โอ้ย กินพี่สังแต่เช้าแต่เช้า แม่มันยำข้าว มาแก้ห้องน้ำ เข้าแล้วมื้ออันนี้นะ ยังบ่ทันได้เข้าอยู่ นี่ บ่มีไผอยากเข้าห้องน้ำก็มานอนพี้เด้อ ยังบ่ทันได้ล้างออกพี้ โอเค เจาะฮูเรียบร้อยพี่น้อง ยังบ่มีไผอยากเข้า บ่กล้าเข้าบ่ คือสิโอเคได้แหละพี่น้องเอ้ย เจาะฮู หลายคนหลายคนก็เป็นหยังคือบ่ทันได้เจาะฮู เพิ่นบ่ทันได้เจาะพี่น้องเอ้ย เพิ่นว่าสิเจาะอยู่ตอน แล้วเพิ่นก็เจาะเรียบร้อย เรียบร้อยพี่น้อง เสร็จเรียบร้อย หลังข้างใน เฮาก็เมื่อวานนี้ก็บ่ได้มา แต่ปั่นข้าวเบิดมื้อ เบิดเว็นเลย จนค่ำ อย่างเมื่อยพี่น้อง เฮาบ่ได้พักผ่อน เฮาไปหลาย เฮาเมื่อย สิไปซักยาวิตามินกับหมอบ่อยู่ วานก็ดี ก็เลยบ่ได้ซัก พักเบิ่งมื้อนี้ บ่มีน้ำ บ่มีน้ำ บ่มีไฟ เพราะว่ามันบ่แดดมื้อนี้นะ อยู่นำแสงอาทิตย์ ไป กินข้าวกินน้ำเบิดแล้วบ่ ไง ไปซื้อมาฝากข้าวจี่ ลุงบอย โดย ลุงบอยซื้อข้าวจี่หวานมาฝาก นอนในไซนี่นะ บ่เทิงเขา เป็นตาย้านมันหัวแท้ เขา เพิ่นก็อยากกินพี่น้องนี่ เพิ่นก็อยากกินมึงเว้ย พากันไปเบิดแหละพี่น้องโห ไปพี่น้อง โห อุ้ย แก๊งเสื้อสีส้ม พากันไปสีข้าวนำพ่อ พ่อสิไปสีข้าวให้ลุงบอยว่าซั่น ก็บ่พอแล้ว สี่ห้าคนก็ข้าวสองสามสอบ น้องแคน ลุงบอยพาไปใสก็วานเนี่ย พาเมือเฮือน ตอนแรกลาวว่าแนวใดเกาะ แล้วลาวพาไปใสบัดนี้ เมือเฮือน น้องโตบ่อยากเมือเฮือนลาว แล้วก็ตั๋วแนวนั้นเด้ ลุงบอยตั๋วเพิ่น เอาแล้วก็ตั๋วคือเก่า สิฮู้บ่ เป็นหยังคือบ่อยากเมือเฮือนลาวซะ บ่ เฮือนลาวงามบ่ บ่ เฮือนลาวงามอยู่ หนักๆ จนตกลงหันข้างต่ำเลย ลุงบอยตั๋วพี่น้อง ตั๋วอันน้องแคนสิไปบักสองพระคาโค้งแน่ สิบ่ไปจักเทื่อบ่บาดนี้บ่ ป๊าด ลุงบอยบ่ไปจักเทื่อเด้อบาดนี้เด้อ ย้อนนกเอี้ยงตอด ไปแล้วแล้ว เป็นหยังจ้ะ ไผมาส่งเมื่อวานนี้ นกขี่หยัง แม่ตา โอ้ย มันสิหลุดแล้วมกเขาสิหลุดแล้ว หีบตัวนั้นเอามา มาหนีบข้างป้า กำลัง มัน จะมีหีบนะ มกเขาหยำเขา ยุมกเขาสุก ผมจะสิเอาอันเมือน่ะ อันนี้บ่ได้เอาเมือบ่ อันเจ้าสิพาน้องเนนไปนะบ่ เออ มันแห้งซะก่อน คันมันตก มันเปื้อน เต็งก็บ่ไป น้องเนนเบิ่ง น้องเนนว่า สิอยู่ช่วยพุ่นแล้ว เออ คือว่าสิไปอยู่นี่ บ่แล้ว มันเปื้อน หน้า ไปบ่ได้ มันเปื้อน ฝนตกเมื่อคืนนี้พี่น้องเอ้ย เปียกเปียก เขาก็ยังหน้าสามหลงมันว่า แน่ ยังแสฝน เขาพอลูกพวกแสฝนพี่น้อง อาบน้ำแต่วานนี่ก็ เบิดคืนนี่ก็เบิดคืน มาแบบตั้งหัวตาก เฮ้ย อะไรอันเพิ่นแดดอะไรอยากกันเอาแต่หัวเพิ่นตั้งเลยตากเลยแซง ขาดเบิด จะมีกระเปียกอยู่กับบ่แห้งค่ะ แต่เขากองแบบนี้ก็จะมันแบบ โอเคพี่น้อง สิดำลาพัดจ่า เฮาก็บ่ได้มา เมื่อวานนี่ก็บ่ได้มาเบิดมื้อ สิไปซักยาก็บ่ได้ไป ไปแล้วมัน เขาบ่เพาะหมอซะจ้ะ ก็เลยบ่ได้ไป คลิปหน้าพ้อกันใหม่พี่น้อง สบายดี อ้าว คือว่าแนวนั้น ยังอีกแล้ว ฮะ คือบ่ซื้อยนต์รถ คือบ่ขอนำลุงบอยพุ้น บ่ อ้าว ฝากเงินมาให้ซื้อรถเด้อปะนะ อยากได้รถถีบใหม่บ่ ขี่แป๊บเดียวเลยไปห่างบ่ ไปแล้วพี่น้อง เ